మూడో రోజు మధ్యాహ్నం 2 గంటలు. ఎవ్రీథింగ్ ఐఎమ్ డూయింగ్, దట్స్ ద రీజన్ ఇక్కడ పెడుతున్నా. గో. అరే ఇట్స్ ఓకే. చేసే అక్కడ అవ్వే నువ్వు ఏం చేయొచ్చు తెలుసా, ఇప్పుడు గట్టిగా హగ్ ఇచ్చేయచ్చు. అది అది బెస్ట్. థ్యాంక్ యూ హగ్ ఇచ్చేయచ్చు. హగ్ ఇచ్చేయచ్చు. అక్కడ అన్ని అవే ఉన్నాయి మా. ఎంత కష్టపడుతుంది కాబట్టి తిన్నాను కదా, అది అక్కడ అన్ని అవే ఉన్నాయి, అన్నిటికున్నాయి. అరే అన్నిట్లో ఉన్నాయా మీద వదిలేసి. నేను వచ్చాను అప్పుడు. ఇప్పుడు చేస్తారు కింద వాటికి ఉన్నాయి మా, అన్నిటికున్నాయి, ఒక్కదానికి కాదు అన్నిటికున్నాయి. లీవ్ ఇట్, ఇట్స్ ఓకే ఇట్స్ ఓకే. చేద్దు కానీ నెక్స్ట్ తర్వాత నువ్వే చేద్దు, ఈ రోజు కాదు. నాకు అర్థమైంది, నీ అంట్లు తీసి గో.